చూసారా ఆ కలర్స్, ఆ ఫ్లవర్స్ చూసారా నా చుట్టూ ఎంత అద్భుతంగా ఉన్నాయో. ఇప్పుడు ఎక్కడ ఉన్నాం అనుకుంటున్నారా? మేము బొటానికల్ గార్డెన్లో ఉన్నాం అనమాట. ఎంత హ్యాపీగా అనిపించిందంటే ఆ ప్రకృతిలో అలా సేద తీరుతూ ఫ్లవర్స్ మధ్యలో అసలు అబ్బా అద్భుతంగా ఉందండి. అసలు బొటానికల్ గార్డెన్ ఎలా ఉంది ఇప్పుడు? సమ్మర్ ఒకటి కదా, అంటే ఆల్మోస్ట్ జూన్లోకి వచ్చేసాం అనుకోండి. బట్ ఈవెన్ దో వర్షం వచ్చినప్పుడు ఒక రకంగా ఉంటాయి ప్లాంట్స్, ఇలాంటి సీజన్లో ఒక రకంగా ఉంటాయి. అసలు ఎలా ఉంది ఏంటి అనేది మీకు నేను చూస్తూ మీకు చూపిస్తున్నాను. మీరు కూడా ఎంజాయ్ చేస్తారని ఉద్దేశంతో పక్కనే పక్షుల కిలకల రావాలు, ఈ ఫ్లవర్స్, అక్కడ చూసిన పీపుల్ వాళ్ళ హెల్త్ పట్ల వాళ్ళకు ఉన్నటువంటి కాన్సన్ట్రేషన్ కావచ్చు, చాలా అవేర్నెస్ పెరిగిందండి. మనలో కూడా చాలా అవేర్నెస్ పెరిగింది. మనకి ఎంతో కొంత ఏదో ఒకటి చేయాలనే తపన పెరిగిందనమాట. మొత్తానికి బొటానికల్ గార్డెన్స్ నేను చూస్తూ మీకు కూడా చూపిస్తున్నాను. మీరు కూడా డెఫినెట్గా ఎంజాయ్ చేస్తారనుకుంటున్నాను. ఇంకెందుకంటే ఆలస్యం, నాతో పాటు మీరు కూడా బొటానికల్ గార్డెన్ని చూసి ఎంజాయ్ చేద్దరు. కానీ ఫ్రెండ్స్, ఇంతకు ముందు కూడా నేను బొటానికల్ గార్డెన్స్కి వెళ్ళడం జరిగిందండి. స్టూడెంట్స్తో కలిసి పిక్నిక్ లాగా వెళ్ళామన్నమాట. బొటానికల్ గార్డెన్స్ అండ్ శిల్పారామం రెండు విజిట్ చేసుకోవడం జరిగింది. అయితే అప్పట్లో ఈటీవీలో భాగవతం వచ్చేది కదండి, అక్కడ మేము వెళ్ళిన సమయంలో షూట్ కూడా చేస్తూ ఉన్నారనమాట. అవన్నీ నాకు మెమరీస్ రీకలెక్ట్ చేసుకోవడం జరిగింది. మనకి ఎంట్రన్స్ ఈ విధంగా కనిపిస్తుంది. ఒక సైడ్ టికెట్ కౌంటర్, ఒక సైడ్ మనకి ఈ కూల్ డ్రింక్స్ అవి అమ్మే షాపు అండ్ పార్కింగ్ ఏరియా ఇవన్నీ కనిపిస్తాయి. దీనికి ఆపోజిట్లో కూడా మనము పార్క్ చేసుకోవడానికి వీలుగా మనకు పార్కింగ్ ఏరియా ఉంది. అంతేకాకుండా ఇక్కడ టైమింగ్స్ ఏంటి, తర్వాత మనకి అడల్ట్స్కి అయితే ఎంత ఫీజు అండ్ చిల్డ్రన్కి అయితే ఎలాగా, తర్వాత ఒకవేళ మీరు కెమెరా తీసుకెళ్తే లోపలికి ఎంత పే చేయాలి, దీనికి సంబంధించిన అంతా కూడా డిస్ప్లే చేయడం జరిగింది. ఇంకా మేము ఇక్కడ లోపలికి ఎంటర్ అయిపోతున్నామండి. ఎంటర్ అవ్వగానే మనకి ఈ విధంగా గ్రీన్ కలర్లో బోర్డు కనిపిస్తుంది. అంటే ఏవేవి ఏ డైరెక్షన్లో ఉన్నాయి, మీరు యారో మార్క్స్ చూస్తే మీకు అర్థమవుతుంది. కొన్ని ఒక రకంగా, కొన్ని ఒక రకంగా మీకు కనిపిస్తున్నాయి కదా, అవన్నీ కూడా మన గైడ్ చేస్తూ ఉన్నటువంటి థింగ్స్ అనమాట. అంటే ఏది ఎటు ఉందనేది మనం ఈజీగా దీన్ని చూసుకొని ఫాలో అవ్వచ్చు. అంతా ఒక రోజు కవర్ చేయడం చాలా కష్టం అండి, అన్నీ చూడలేం కూడా. ఇందాక అటు నుంచి చూసారు కదా, ఇప్పుడు లోపల నుంచి వ్యూ ఎలా కనిపిస్తుంది అనేది చూపిస్తున్నాను మీకు ఇక్కడ. ఇంక ఇలా ఎంటర్ అవుతూ ఉన్నప్పుడు మనకు బోత్ ద సైడ్స్ కూర్చోడానికి వీలుగా ఈ విధంగా పెద్ద పెద్ద ఈ విధంగా మంచిగా బెంచెస్ లాగా ఏర్పాటు చేశారనమాట. చక్కగా అక్కడ కూర్చొని హ్యాపీగా ఎంజాయ్ చేయొచ్చు. మీకు ఇంట్రో నేను ఇక్కడ కూర్చొని ఇవ్వడం జరిగింది. చాలా రిలాక్సింగ్గా చాలా బాగుందండి. ఇలా ముందుకి వెళ్తూ ఉంటే మనకి ఇక్కడ ఈ జింకలవి మనకి వెల్కమ్ చెప్తున్నట్టుగా ఉంటాయి అన్నమాట. మీకు దగ్గరకు చూపిస్తూ ఉండండి. అంతేకాకుండా ప్రతి చోట కూడా డిస్ప్లే బోర్డ్స్ అండి. అంటే మనకి హెల్త్కి నడక అనేది ఎంత అవసరము ఏంటి అనేది డిస్ప్లే బోర్డ్స్, మోటివేషన్ కోడ్స్ ఉన్నాయన్నమాట. చూసారు కదా, ఇది మధ్యలో సెంటర్లో ఉంటుందన్నమాట. ఈ విధంగా 3 డేర్స్ ఉంటుంది. చూస్తుంటే చాలా బాగా అనిపిస్తుంది అనమాట. ఇంకా దీనికి సైడ్ అంతా మనము వెళ్తే కనుక ఇక్కడ ఒక పెద్ద పాండ్ ఉంటుందండి. దీన్ని క్రాస్ చేసి అలా వెళ్తే ఇదేంటంటే టర్టిల్ షేప్లో ఉంటుందన్నమాట, డోమ్ లాగా. మీకు దూరంగా కనిపిస్తుందో లేదో, నేను దగ్గరికి జూమ్ చేసి చూపిస్తున్నాను. కనిపిస్తుంది కదా, ఇదంతా పాండ్ అనమాట. కాకపోతే ఇప్పుడు సమ్మర్ వలన మనకి డ్రైగా ఉంది. అయితే ఇదొక చెట్టు, మనం రెగ్యులర్గా ప్రతి ఇంట్లో చూసే చెట్టు. ఇక్కడ ఆ ఫ్లవర్ పేరు భలే ఉందని చదువుతున్నాను ఇక్కడ నేను. చక్రపు పూలు లేదా క్రేప్ జాస్మిన్ అంటండి. ఇది ప్రతి ఒక్కళ్ళ ఇంట్లో ఉంటుంది. నేను ఫ్లవర్ చూపిస్తాను, వెంటనే మీరు రికగ్నైజ్ చేసేస్తారు ఏంటా క్రేప్ జాస్మిన్ అనేది, చక్రపు పూలు అనేది. చూసారా, ఇది మన అందరి ఇళ్ళలో ఉంటుంది కదండి. నాకు చాలా ఆశ్చర్యం అనిపించింది దాని పేరు చూడంగానే. అదేవిధంగా ఇక్కడ ప్రతి ప్లాంట్కి, ప్రతి ఫ్లవర్కి కూడా అఫీషియల్ అంటే టెక్నికల్ నేమ్ ఉంది. తర్వాత జనరల్ వాడుకలో ఉన్నటువంటి పేరును కూడా డిస్ప్లే చేయడం జరిగింది. ఈ ఫ్లవర్స్ కూడా చాలా బాగున్నాయి. ఇట్లా ఒకటి కాదని రెండు కాదు, మనం ఓన్లీ ఆ వ్యూతో చూస్తే మనకి టైం పట్టేస్తుంది అనమాట. ఇక్కడ మనకి ఫౌండేషన్ స్టోన్ మీద రాస్తారు కదా, అదంతా కూడా ఇక్కడ ఈ విధంగా రాయడం జరిగింది. ఇంకా అలా ముందుకు వెళ్తే కనుక ఇక్కడ ఈ గ్రీనరీలో ఒక బఫెలో ఇలా చూస్తున్నట్టు ఉంటుంది. నిజంగానే ఉందా అనిపిస్తుంది అనమాట, అంత భ్రమ కల్పిస్తుంది. ఇక్కడ ఒక బోర్డు కనిపిస్తుందండి, ఇది చాలా బాగా అనిపించింది నాకు. అంటే ప్రతి స్టేట్కి సంబంధించినటువంటి బర్డ్ ఏంటి, ఫ్లవర్ ఏంటి, యానిమల్ ఏంటి అనేది డిస్ప్లే బోర్డు పెట్టారనమాట. స్టేట్కి సంబంధించినటువంటి ఫ్లవర్ ఏంటి, బర్డ్ ఏంటి, అదేవిధంగా ఫ్రూట్ ఏంటి, ప్లస్ యానిమల్ ఏంటి అన్నట్టుగా
ఈవెన్ యూనియన్ టెరిటరీస్ కూడా ఆ విధంగా మొత్తం డిస్ప్లే చేయడం జరిగింది. నాకు చాలా నచ్చింది. అంటే పిల్లలు వాళ్ళు విజిట్ చేసినప్పుడు చాలా ఇన్ఫర్మేటివ్‌గా ఉంటుంది కదా! పిల్లలే కాదు ఈవెన్ మనం కూడా. ఇక్కడ ఒక వెదురు కుటీరం ఉంటుందండి. మీకు ఈ అబ్బాయిని చూడగానే మీకొక ఆహ్, ఇది గుర్తు రావాలి. నాకు గుర్తు వస్తున్నట్టే ఉంది గానీ, కరెక్ట్‌గా నేము అది నాకు మైండ్‌లోకి రావట్లేదు. ఒకవేళ మీరు గుర్తుపడితే వెంటనే నాకు కామెంట్ సెక్షన్‌లో మీరు ఏంటది అనేది తెలియజేయండి. ఇంకిట్లా మనం ముందుకు వెళ్తూ ఉంటే గనక మనకి రకరకాల వనాలు కనిపిస్తాయండి. రాశి వనమని, నక్షత్ర వనమని, మూలికా వనమని ఇట్లా రకరకాల వనాలు కనిపిస్తాయన్నమాట. చూసారా ఎక్కడ చూసినా కొటేషన్స్. చాలా బాగా అనిపిస్తుంది. అంటే చాలా మోటివేటింగ్‌గా ఉంటుందనమాట. అసలు చదువుతూ ఉంటే నిజంగానే హెల్త్ పట్ల ఎంత కేరింగ్ ఉండాలి మనకనేది. ఇది నాకు బాగా నచ్చిందండి. ఇప్పుడు సమ్మర్ కదా! ఈ నీళ్ళు దానంతట అదే చల్లబడటానికి ఈ విధంగా వాళ్ళు త్రాగడానికి డ్రింకింగ్ వాటర్ ఈ విధంగా అరేంజ్ చేసి చుట్టూ ప్లాంట్స్ తోటి ఈ విధంగా కవర్ చేశారనమాట. ఆటోమేటిక్‌గా అది చల్లటి నీళ్ళొస్తుంది. అసలిక్కడ మనం ఉంటే అసలు మనం మనం మర్చిపోతామండి. ఎంత బావుందంటే అసలు వెదర్ గానీ, తర్వాత క్రీపర్స్‌లో నేను మా వారు ఫుల్‌గా ఎంజాయ్ చేస్తున్నాం అనమాట. ఎలా ఉంది ఏంటి అనేది. ఇక్కడ పిల్లలు ఆడుకోవడానికి కూడా ఇక్కడ ప్లే ఏరియా ఉందండి. చాలా బాగున్నాయన్నమాట. అంటే కిందంతా కూడా శాండ్ వేయటం జరిగింది. అంటే గమ్మున పిల్లలు ఆడుతూ ఆడుతూ కింద పడినా కూడా టెన్షన్ ఉండదు. దెబ్బలు తగలవనమాట. ఇంకా సరదాగా నేను ఇది ఎక్కి కాసేపు నా ముచ్చట తీర్చుకోవడం జరిగింది. చాలా బాగా అనిపించిందనమాట. అంటే మన చైల్డ్‌హుడ్ మెమరీస్ అన్నీ కూడా రీకలెక్ట్ అవుతాయి కదా! చాలా బాగా అనిపించింది. ఇంకా తర్వాత నాకు అలా ముందుకెళ్తూ ఉంటే ఇక్కడ మనకి స్కేటింగ్ చేసేది ప్లేస్ కనిపించింది. ఇక్కడ పిల్లలు ఆడుకుంటూ ఉన్నారు. షటిల్ ఆడుతున్నారనమాట. నేను కూడా వాళ్ళతో పాటు సరదాగా జాయిన్ అవ్వటం జరిగింది. వాళ్ళు ఇక్కడే చెరక్ ఇంటర్నేషనల్ పబ్లిక్ స్కూల్‌లో చదువుతున్నారంట. నైన్త్ ఒకళ్ళు, సిక్స్త్ ఒకళ్ళు, ఫోర్త్ ఒకళ్ళు. ఇంకా వాళ్ళతో పాటు నేను కూడా కాసేపు షటిల్ ఆడుకోవడం జరిగింది. చాలా బాగా అనిపించింది. అంటే పిల్లలతో ఉంటే అసలు టైమే తెలీదండి. చాలా బాగా అనిపిస్తుంది. ఇది శాంతివనం. ఇక్కడ గాంధీ గారి స్టాచ్యూ ఉంటుంది. తర్వాత మీ ప్రతి చెట్టుకు కూడా దాని శాస్త్రీయ నామం రాసి చక్కగా అంటే తెలియనోళ్ళకి కూడా తెలియజేసేలాగా చాలా బాగా పెట్టారు. అందుకనే కదా ఇది బొటానికల్ గార్డెన్స్. చాలా చాలా బాగా అనిపించిందండి. చక్కగా ఫ్యామిలీస్ తోటి వస్తున్నారు. లేకపోతే ఫ్రెండ్స్ ఇట్లాగా ఇక్కడ వచ్చేసి ఇక్కడ మనకి ఈ ఈ ట్రెక్కింగ్ ఫెసిలిటీ కూడా ఉందనమాట. ఒక్కొక్క దానికి ఒక్కొక్క చార్జ్ చేస్తున్నారు. ఇది మనీ ఇచ్చి మనం చేసుకోవాలన్నమాట. ఇక్కడ చూసారు కదా మనకి ట్రెక్ హైట్స్ అని చెప్పేసి రకరకాల అడ్వెంచరస్ స్పోర్ట్స్ ఉన్నాయి. ఒక్కొక్క దానికి ఒక్కొక్క రేట్ ఉందండి. ఇక్కడ చాలా బాగా అనిపించింది. ఇక్కడ సైకిల్ ఉంది కదండీ! ఆ రోప్ మీద సైకిలు ట్రావెల్ అవుతూ వెళ్తుందనమాట. మనకు భయమేస్తుంది అసలు రోప్ మీద ఎలాగ వెళ్ళటం అనేది. కింద వాళ్ళు సపోర్ట్ చేస్తారు చూసారా? అది మీకు అవుతుండగా మీకు చూపిస్తున్నాననమాట. సేమ్ ఏ డైరెక్షన్‌లో అయితే వెళ్ళటం జరిగిందో అదే డైరెక్షన్‌లో బ్యాక్ సైక్లింగ్ కూడా ఉంటుందండి. కాకపోతే కింద వాళ్ళు సపోర్ట్ చేస్తూ సంథింగ్ ఏదో టెక్నిక్ ఉంటుంది కాబట్టి భయపడకుండా మనం చేయొచ్చు. ఎప్పుడైనా మనం సరదాగా ఇలాంటి సాహస కృత్యాలు చేయాలి అనుకుంటే గనక హ్యాపీగా చేయొచ్చనమాట. బికాజ్ సపోర్ట్ సిస్టమ్ ఉంటుంది కాబట్టి మనం భయపడనవసరం లేదు. ఇలాంటివి చేయాలనుకునే వాళ్ళకి కూడా ఈ బొటానికల్ గార్డెన్స్‌లో సూపర్‌గా ఆ ఫెసిలిటీ కూడా ఉంది. చూసారా? బ్యాక్ సైక్లింగ్ జరుగుతుంది. ఈ కింద రోప్ తోటి ఆళ్ళు సపోర్ట్ చేస్తారు కాబట్టి మనం పడిపోతామేమో, అమ్మో! అనేటువంటి టెన్షన్ ఉండదు. ఎక్కడికక్కడే వాళ్ళు సేఫ్టీ మెజర్స్ తీసుకుంటారనమాట. చూస్తున్నారు కదా మీరు ఆ బెల్ట్స్, చైన్స్ రాంగానే అతను మెల్లిగా దించుతాడు. ఇది రాశి వనం అండి. అసల ప్రతి దానికి ఒక వనం ఉంది. ఇప్పటికే చాలా వనాలు మనకు కనిపిస్తూ ఉంటాయి. నేను ఎంతవరకు షూట్ చేశాను, అసలు మనం షూట్ చేయడం కూడా పూర్తిగా కష్టమండి. ఇంక ఇట్లా మనం ముందుకు వెళ్తూ ఉంటే గనక మనకి ఈ విధంగా బర్డ్స్‌తో కూడిన కొన్ని తర్వాత ఇవన్నీ పీకాక్స్ ఒక 3 పీకాక్స్ మాకు కనిపించినాయనమాట. అవి చేసేటువంటి చేష్టలు అసల ఎంత బాగా ఉన్నాయంటే మనం దగ్గరికి అబ్జర్వ్ చేసినప్పుడు అసలు చాలా బాగా అనిపిస్తుందనమాట. నాకసల చెప్తుంటే కూడా మాటలు రావట్లేదు. ఆ మెమరీస్ అన్నీ రీకలెక్ట్ చేసుకుంటున్నాను. ఇలా ఒక పాత్‌వే ఉందండి. ఇలా ముందుకు వెళ్ళినప్పుడు ఇది యాక్చువల్లీ ఏంటంటే ఇక్కడ బోటింగ్ అది చేస్తారనమాట. ఇప్పుడు సమ్మర్ వల్ల అసలు ఒక చుక్క వాటర్ లేదు. కానీ అక్కడ పీకాక్స్ తిరుగుతూ ఉన్నాయన్నమాట. చాలా చాలా బాగుందసలు. ఎంత అద్భుతంగా అనిపించిందంటే
మెల్లిగా అవి ఎక్కడ అటు నుంచి వెళ్ళిపోతాయని చెప్పేసి మెల్లిమెల్లిగా వెళ్తూ వాటిని చూస్తున్నారు కదా, మీకు దూరంగా కనిపిస్తుందో లేదో. అవి చక్కగా హ్యాపీగా తిరుగుతూ ఉన్నాయన్నమాట. ఇంకా అది అలా ఫెదర్ విప్పి, ఇది బ్యాక్ సైడ్ అండి, ముందుకు ఎప్పుడు తిరుగుతుందా అనేసి వెయిట్ చేస్తూ ఉన్నాము. అలా అనుకుంటూ ముందు తిరిగితే బాగుండు, బ్యాక్ నుంచి చూస్తున్నాం కదా, ఫ్రంట్ కూడా చూపిస్తే బాగుండు అనుకుంటూ ఉన్నప్పుడు మెల్లిగా అది చక్కగా ఫ్రంట్కి కూడా తిరుగుతుందనమాట. చాలా బాగా అనిపించింది. ఎంత బాగా అనిపించిందో అంటే అది చేసేటువంటి ఆ విన్యాసం చూస్తుంటే అసలు చూసారా, ఫ్రంట్కి తిరిగింది, మళ్ళీ బ్యాక్కి తిరిగిపోతుంది. ఆ వెనకాల రెక్కల్ని ఈ విధంగా అనుకుంటూ అది చేస్తుందనమాట. అయ్య బాబోయ్, ఎంత బరువు ఎలా భరిస్తుంది, ఇది ఎలా తీసుకుని వెళ్తుంది పాపం అనిపించింది. కాకపోతే అది దేవుడి సృష్టి అండి. మనం నిజంగా ఇలాంటి అద్భుతాలన్నీ మనకి ఈ సృష్టిలో మనకి క్రియేట్ చేయడం జరిగింది. ఇంకా దాన్ని చూస్తూ అసలు తన్మయత్వానికి లోనయ్యామన్నమాట. ఎంత బాగా అనిపించిందో. ఫ్రంట్కి బ్యాక్కి ఈ విధంగా టర్న్ చేస్తూ చక్కగా అది అంత భారంగా దాన్ని ఆ పించాలతో నడుస్తూ ఉంటే చాలా బ్యూటిఫుల్గా అనిపించింది. చూస్తున్నారు కదా, ఫ్రంట్కి తిరిగినప్పుడు ఇంకాస్త అద్భుతంగా ఉంది. దాని పక్కనే ఇంకొక నెమలి నడుస్తూ ఉంది కదా, ఫ్రంట్కి తిరిగింది చూడండి ఎంత బాగుందో అసలు. అసలు ఈ పీకాక్స్ని అలా చూస్తుంటే ఎంత అద్భుతంగా అనిపించిందండి. అసలు కలర్ కాంబినేషన్ ఆ లోయలోంచి ఈ విధంగా బయటకు వచ్చినాయి అనమాట. వాటి వెనకాలే చక్కగా సరదాగా ఎంజాయ్ చేస్తూ ఉన్నాము. వెదర్ కూడా చాలా సపోర్ట్ చేసిందనమాట. యాక్చువల్లీ కొంచెం చల్లబడ్డది వాతావరణం అంతా కూడా. ఇదేంటంటే పాండ్ లాగా ఉంటుందన్నమాట. మొత్తం డ్రై అయిపోవడం వల్ల అసలు బోటింగ్ అది లేదు ఇప్పుడు. అదే వాటర్ ఉంటే కనుక భలే ఉండేదండి, చాలా బాగుండేది. ఇంక ఇక్కడ నుంచి కొంచెం ముందుకు వెళ్తే మనకి ఇక్కడ ఎక్సర్సైజెస్ చేసుకోవడానికి వీలుగా మంచిగా ఎక్విప్మెంట్ ఉందండి. పీపుల్ చక్కగా వచ్చి హ్యాపీగా ఆ చెట్ల మధ్యన సంతోషంగా వాళ్ళు ఎక్సర్సైజెస్ చేసుకుంటూ ఉన్నారనమాట. పిల్లలతో పాటు వచ్చి వాళ్ళు కూడా కాసేపు టైం స్పెండ్ చేస్తున్నారు. ఇక్కడ నాకు కొంతమంది ఫ్రెండ్స్ కూడా పరిచయం అయ్యారనమాట. పిల్లలు, ఫ్రెండ్స్ అంటే పెద్దోళ్ళు అనుకోకండి, పిల్లలు ఎక్కడ చూసినా కూడా చాలా సంతోషం అనిపిస్తుంది. వాళ్ళతో కాస్త టైం స్పెండ్ చేయాలనిపిస్తుంది. అట్లాగే నాకు ఇద్దరు పరిచయం అయ్యారండి, ట్విన్స్ అనమాట. బాయ్ ఆర్య, అరవ్, ఆల్ ద బెస్ట్. ఈ పిల్లలిద్దరూ చాలా బాగా ఉన్నారండి. ఇద్దరు కూడా ట్విన్స్ అనమాట, 4th స్టాండర్డ్ చదువుతున్నారు.
నేను ఇందాక చెప్పాను కదండీ! ఎక్విప్‌మెంట్ ఉంది గానీ, మాకు కుదరలేదు చేసుకోవడానికని. ఇది నెక్స్ట్ డే మేము మళ్ళా వచ్చామనమాట. వచ్చినప్పుడు చేసుకున్నది మీకిక్కడ యాడ్ చేస్తున్నాను. అయితే కాసేపు ఆ విధంగా చేసుకోవడం జరిగింది. ఇక్కడ నిన్న లోయలో ఉన్నాయి గదండీ! ఈరోజైతే పీకాక్స్ ఈ ట్రీస్ ఎక్కి ఎంత హంగామా చేసినియంటే చెప్పలేమండి. అసలా అసలు నేనెప్పుడూ గూడా పీకాక్స్ ఈ విధంగా ట్రీస్ మీద ఒక ట్రీ మీద నుంచి ఒక ట్రీ మీదకి జంప్ చేయడం ఎప్పుడూ చూడలేదు. చాలా ఆశ్చర్యంగా అనిపించిందనమాట. అసలు ఎంత బాగా అనిపించిందంటే వాటిని చూస్తూ ఉంటే ఎంత టైం అయినా మనకు స్పెండ్ చేయాలనిపిస్తుంది. అంత బ్యూటిఫుల్ వ్యూ అనమాట చూస్తూ ఉంటే అసలు. ఇంక ఇక్కడి నుంచి ఇలా ముందుకు వెళ్ళినప్పుడు మనకిక్కడ నవగ్రహ వనం కనిపిస్తుందండి. తర్వాత ఇక్కడ ఆక్యుప్రెషర్‌కి సంబంధించినటువంటి పాయింట్స్, బెనిఫిట్స్‌ని ఎక్స్‌ప్లెయిన్ చేస్తూ మనకి డిస్‌ప్లే బోర్డ్ కూడా ఉందనమాట. మనకి ఫీట్ బ్యాక్ సైడ్ థంబ్ నుంచి మొత్తం ఫీట్‌లో సంబంధించినటువంటి ప్రెషర్ అంటే ఏ ఆర్గాన్ మీద పడుతుందంటూ క్లియర్ ఎక్స్‌ప్లనేషన్ ఉందనమాట. అంతేకాకుండా ఇక్కడ చక్కగా బుద్ధుడిని ఏర్పాటు చేయడం జరిగింది. నెక్స్ట్ డిస్‌ప్లే బోర్డ్ అని చెప్పాను కదా! దాంట్లో అసలు ఏం బెనిఫిట్స్ ఉంటాయి. పాత్ మీద నడవడం వల్ల ఇట్ కెన్ కంట్రోల్ ఇన్సోమ్నియా, ఇంప్రూవ్ సైట్, ద నర్వస్ సిస్టమ్ కెన్ బి ఇంప్రూవ్డ్. ఇట్లా 10 పాయింట్స్ రాయటం జరిగిందండి. అంతేకాకుండా ఇంగ్లీష్‌తో పాటు తెలుగులో కూడా ఈ విధంగా మనకి రాయటం జరిగింది. ప్రయోజనాలు అంటే బెనిఫిట్స్ రాయడమే కాకుండా అసలు ఎట్లా నడవాలి ఆ పాత్ మీద అనేది కూడా మనకి ఇక్కడ సూచనలు ఇవ్వటం జరిగింది. చాలా బాగా అనిపించింది నాకు. అంటే ఎవరికైనా అర్థమవుతుంది ఈజీగా ఇన్‌స్ట్రక్షన్స్ టు బి ఫాలోడ్ అంటూ ఇంగ్లీష్‌లోనే యాజ్ వెల్ యాజ్ తెలుగులో కూడా మనకి ఈ విధంగా ఎక్స్‌ప్లెయిన్ చేయడం జరిగింది. ఈ డిస్‌ప్లే బోర్డ్ చూసినోళ్ళు కంపల్సరీ ఆ విధంగా చేయాలనుకుంటారు. ఇది నక్షత్ర వనం అండి. ఇట్లా మనకి రకరకాల వనాలు కనిపిస్తూ ఉంటాయన్నమాట. మూలికా వనం, రాశి వనం, నక్షత్ర వనం ఇట్లా చూసారా సన్సెట్ అవుతూ ఉంది. సూర్యభగవానుడు అస్తమించే సమయం అయిందనమాట. ఎంత బాగా అనిపించిందో అసలు చాలా మంచి వ్యూ. ఇంకా చెప్పొచ్చేది ఏంటంటే అసలు ఈ బొటానికల్ గార్డెన్స్‌ని చిన్న పిల్లలు ఎంత బాగా ఎంజాయ్ చేస్తారో. అంటే హ్యాపీగా ఆడుకోవడానికి కావాల్సినటువంటి అన్నీ ఉన్నాయండి. అంతేకాకుండా పెద్దవాళ్ళు కూడా చక్కగా వాళ్ళ వాకింగ్ కావచ్చు, జాగింగ్ కావచ్చు, ఫ్రెండ్స్ ఈ విధంగా ముచ్చట్లు చెప్పుకుంటూ చక్కగా వాళ్ళ ఓ పక్కన హెల్త్‌ని, ఓ పక్కన నేచర్‌లో గడిపినటువంటి ఆనందాన్ని కూడా పొందుతూ ఉంటారనమాట. ఓ పక్కన ఆ సన్సెట్ అవుతూ ఉంది. ఇంకా సరే ఇంకా వెళ్ళిపోయే టైం అయింది. అసలు వెళ్ళాలని అనిపించలేదు. చాలా బాగా అనిపించింది. మళ్ళా వద్దాంలే అనుకున్నాము. వేడుకలు వచ్చేసి ఇక్కడ చిన్న చిన్న ఏమన్నా వేడుకలు చిన్న చిన్న సంబరాలు కూడా చేసుకుంటారు. దానికి సంబంధించిన పర్మిషన్స్ ఏవో తీసుకోవాల్సి ఉంటుందనుకుంటా. బ్యాంబూస్ భలే ఉన్నాయండి. ఎంత ఫ్రెష్‌గా ఉన్నాయో. ఇంకా ఇట్లా చూసుకుంటూ పోతే అసలు ఎన్నో లెక్కలేనన్ని థింగ్స్ ఉన్నాయన్నమాట బొటానికల్ గార్డెన్స్‌లో. ఈ విధంగా ఎక్కడ చూసినా డిస్‌ప్లే బోర్డ్స్ అండి. అది చదువుతూ ఉన్నప్పుడు ఖచ్చితంగా మనం మన హెల్త్ గురించి చూడాలనేటువంటి ఫీలింగ్ ఉంటుంది. ఇంక ఇట్లా కాసేపు కూర్చున్నాము. తర్వాత చక్కగా స్కై చూసారా అసలు ఎంత క్లౌడీగా ఉందంటే చాలా ఇంట్రెస్టింగ్‌గా అనిపించింది. ఇంక ఇట్లా మనం ముందుకు వెళ్తూ ఉంటే గనక మేము ఒక సైడే చూసాము. ఇంకా అటు అదర్ సైడ్ ఇంకా చూడలేదండి. మీకు నా బ్యాక్ కనిపిస్తుంది కదా ఆర్చిలాగా. అటునుంచి వెళ్తే గనక అక్కడ మినీ గోల్ఫ్ ఇట్లా మనకి చాలా ప్లేస్ అటు సైడ్ ఉందనమాట. మేము వెళ్ళటం ఇంకా టైం అయిపోయిందని వెళ్ళలేదు. సెకండ్ టైం వెళ్ళినప్పుడు కూడా మాకు కుదరలేదనమాట. సెకండ్ టైం వెళ్ళినప్పుడు ఏంటంటే ఇందాక మీరు చూసారు కదా! కేవలం ఎక్సర్సైజెస్ చేసుకోవడానికి కొన్ని చూడటానికి మాత్రమే వెళ్ళాము. ఈ పాత్ నుంచి ఇందాక మీకు చూపించిన పాత్ నుంచి వెళ్తే మళ్ళీ అటు సైడ్ పూర్తిగా చాలా ఉందనమాట ప్లేస్. మనం వెళ్ళాలి గానీ ఇంకా అసలు ఎంత టైం అయినా మనకి సరిపోదు. ఇంకా చాలా చాలా బాగుంది. మొత్తానికి అసలు ట్రీస్ కానీ, ఆ నేచర్ కానీ అదంతా చాలా బాగా ఎంజాయ్ చేసాం. టైర్డ్ అయిపోయామండి. ఇంకా బయటకొచ్చి ఇందాక మనం టికెట్ కౌంటర్‌లో టికెట్ తీసుకున్నాం చూడండి. దానికి ఆపోజిట్‌లో ఉన్నటువంటి షాప్‌లో ఇంకా సరే ఏదో ఒకటి కూల్ డ్రింకో ఏదో ఒకటి ఇది గోలీ సోడా అనమాట. ఓహో! సోడాలు ఇలా కూడా అమ్ముతున్నారనమాట అనిపించింది నాకు.
ఈచ్ 50 రూపీస్ అండి. మీకు రేట్ కూడా చెప్తున్నాను. అంటే పూర్వము జస్ట్ లైక్ దట్ సోడా అని ఎప్పుడైనా అలా తాగడం నేను చూశాను. అంటే విలేజెస్లో కానీ అట్లా. ఓహో! ఇప్పుడు 50 రూపీస్ పెట్టి కొనుక్కొని కూడా మనం తాగుతున్నాం. అంటే మనీ అని కాదు ఇక్కడ చెప్పేది నేను. అంటే అలాగైపోయింది అని చెప్పడం అనమాట. అక్కడ బోర్డ్ చూస్తున్నారు కదండీ! ఈవెన్ అక్కడ కూడా పార్కింగ్ చేసుకోవచ్చనమాట. నాకైతే అసలు బొటానికల్ గార్డెన్స్ అయితే అదిరిపోయిందండి. అంటే చక్కగా వచ్చి మనం హ్యాపీగా ప్రకృతి మధ్యలో అలా మొక్కల్ని, ఫ్లవర్స్‌ని అసలు గాడ్ క్రియేషన్ ఎంత గ్రేట్ అంటే ఈచ్ ఫ్లవర్ ఈజ్ డిఫరెంట్ అండ్ అది చూస్తున్నే కొద్దీ మనకి చాలా చాలా ప్రకృతి అంటే మనకు ప్రేమ పెరిగిపోతుంది. సహజంగానే నేచర్ అంటే ఇష్టమున్న వాళ్ళైతే అసలు ఎంత ఎంజాయ్ చేస్తారో చెప్పలేదు. హ్యాపీగా ఇక్కడికి వచ్చి చిన్న చిన్న ఎక్సర్సైజెస్ చేసుకోవచ్చు, వాకింగ్ చేసుకోవచ్చు, జాగింగ్ చేసుకోవచ్చు. తర్వాత ఇక్కడ ఎక్విప్మెంట్ కూడా ఉంది యాక్చువల్లీ చిన్న చిన్న ఎక్సర్సైజ్ చేసుకోవడానికి వాటిని ఉపయోగించుకోవచ్చు. అంటే ఇక్కడ మాకు ఇట్లా రోప్ కట్టి దాని మీద సైకిల్ రైడింగ్ అనమాట ఇక్కడ కనిపిస్తుంది. భలే చేస్తున్నారు అసలు. చెయ్యాలండి ఎప్పుడైనా మనం సరదాగా, వయసుతో సంబంధం లేదు, అన్నీ మనం ఎంజాయ్ చేస్తేనే మనకి ఫుల్ ఫ్లెడ్జ్డ్గా అనిపిస్తుంది. మనము ఆ హ్యాపీనెస్ ఉంటుంది ముఖ్యంగా. ఇంకేముంది అన్నట్టు కాకుండా చక్కగా ఎనర్జెటిక్గా మనం ఉండగలుగుతాము ఇలా ప్రకృతిలో అలా కాసేపు టైం స్పెండ్ చేసినప్పుడు. అసలు ఆ పీకాక్స్ని చూసినప్పుడు కానీ, పిల్లలతో ఆడుకున్నప్పుడు కానీ అబ్బా నేనైతే సూపర్గా ఎంజాయ్ చేశానండి. ఇదండి ఈరోజు వీడియో. మీకు ఈ వీడియో నచ్చితే కనుక ఫ్రెండ్స్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. థ్యాంక్ యూ వెరీ మచ్. మళ్ళీ సరికొత్త వీడియోతో మేము ముందుకు వస్తాను. అంతవరకు సెలవు. ప్రమేకుల టీచర్ నుంచి మీ అరుణ. వీలుంటే తప్పకుండా బొటానికల్ గార్డెన్స్ని విజిట్ చేయండి. చాలా చాలా ఎంజాయ్ చేస్తారు. దానికి మాత్రం ఏమాత్రం డోకా లేదన్నమాట.